호흡장애 중 하나인 코골이는 자는 동안 신체의 산소 공급이 부족해지면서 만성 피로를 불러일으켜 삶의 질을 떨어뜨립니다. 증상이 심하지 않다면 코골이를 줄이기 위한 6가지 완화 운동을 한다면 충분히 증상을 감소시킬 수 있습니다. 혀끝을 입천장 앞쪽에 댄 후 뒤쪽을 향해 20번 쓸어내리기, 혓바닥 전체를 입천장에 대고 20번 세게 누르기, 혀끝을 아래 앞니 안쪽에 댄 후 혀의 뒷부분에 20번 힘주기, 목젖이 있는 부분을 위로 들어올린다는 느낌으로 입을 크게 20번 벌리기, 검지손가락을 입에 넣어 볼이 튀어나오도록 양쪽 각각 10번씩 누르기, 음식을 양쪽 치아를 모두 이용해 씹고 삼킬 때는 혀와 입천장 모두 사용하기. 코골이가 심할 경우에는 다양한 문제들이 생길 수 있기 때문에 병원에 방문하여 적극 치료를 권장합니다.